조정래 대하소설 태백산맥 청소년판 1 제1부 한의 모닥불 조호상 역금 김재홍 그림 해냄 109페이지 11번째 원작 조정래 작가 정신의 승리라 불리며 한국 문학뿐 아니라 세계 문학에서도 유래를 찾아보기 힘든 뛰어난 작품 활동을 펼쳐온 조정래 작가는 20세기 한국 3대사 현대사 3부작인 대하소설 태백산맥, 아리랑, 한강을 20년 동안 집필하며 1,500만 부 판매 돌파라는 한국 출판사상 초유의 기록을 수립했습니다. 주요 인물 소개. 소설에 담긴 역사 영어 전기 김범우, 지주이면서도 소작인들의 존경을 받는 김사용의 아들이자 독립운동을 위해 만주로 떠난 김범준의 동생, 공산주의자 염상진과 신분의 차이를 넘어 형 동생 사이로 지내기도 했으나 이념보다는 민족을 중요시하며 좌익과 우익 어느 쪽도 선택하지 않고 교육을 통해 사회 변화를 이끌고자 한다. 소설에 담긴 역사 영어 정리. 빨치산 1945년 해방 이후부터 1955년까지 활동한 공산주의 비정규군을 일컫는 말이다. 원래 러시아어 파르티잔이라는 말에서 유래했는데 이는 노동자나 농민들로 조직된 비정규군을 뜻하는 유격대와 가까운 의미이다. 하지만 이념 분쟁 과정을 통하여 좌익 계통을 통틀어 비하하고 적대감을 조성하는 용어로 변하였고 그 결과 빨갱이로 바뀌었다. 흔히 조선인민유격대라고 부르며 남부군이나 공비, 공산, 게릴라라는 표현도 사용되었다. 조정래 대하소설 태백산맥 청소년판은 원작의 이야기 구조에 따라 충실히 각색하면서도 청소년들의 눈높이에 맞게 장면과 인물 묘사, 대화, 사건 전개 등을 다듬어 재탄생한 작품입니다. 비극적이지만 청소년들이 꼭 알아두어야 할 우리나라 현대사의 장면들이 소설 속에 녹아 있어 흥미롭게 읽으면서도 학습적으로도 도움을 얻을 수 있습니다. 민족 분단의 삶을 날줄과 씨줄로 엮어 민중의 상처와 아픔을 감싸고자 하는 배짜기 작업이 잘려진 태백산맥의 허리를 잇는 데 기여하길 바란다. 조정래. 값은 11,000원. 언제 거지 이게? 음? 109페이지. 염상진은 웃는다고 웃었지만 그렇게 빨리 감정을 바꿀 수가 없어 안면 근육이 어색하게 실룩했다. 마누라 말 맞다나 장가를 들지 말았든지 마누라가 좀 더 혁명가의 아내답든지 했어야 했다. 염상진? 주요 인물 속의 염상진, 벌교, 보성, 등지를 근거로 한 빨치산의 투쟁을 총괄하는 대장, 일제강점기에 사범학교를 졸업하고도 일제의 사상을 교육할 수 없다는 신념으로 농사를 지으며
독립운동과 적색농민운동을 주도했다. 해방 후 사회주의 운동에 매진하며 공산당원이 되고 조직을 이끄는 통솔력뿐 아니라 인간적인 면모로 주변의 존경을 받는다. 사태가 어찌 되고 있는지 안창민이 앉으며 조심스럽게 물었다. 인물 속의 안창민, 대지주의 손자로 염상진과는 사범학교 선후배 사이. 학창시절 사회주의를 신봉했지만 졸업 후에는 국민학교 선생이 되어 염상진과는 다른 길을 간다. 하지만 실상은 읍내 지하 조직을 움직이는 보이지 않는 손이 있었고 보이지 않는 손이었고 결국에는 붉은 완장을 차고 염상진 무리에 합류한다. 이제부터 본격적인 투쟁에 돌입하게 될 것이요. 염상진은 매운 눈길로 안창민을 바라보며 말했다. 안경알 저쪽에 있는 눈동자가 염상진의 눈길을 받아내지 못하고 아래로 굴렀다. 너무 걱정 마오. 혁명의 성취는 투쟁 다음에 얻어지는 열매요. 염상진은 안창민의 손을 잡았다. 손이 남자의 것이라고 믿기 어려울 만큼 작고 부드러웠다. 그 손에서 그의 출신 성분, 성장 과정이 적나라하게 드러났다. 안창민의 명석한 두뇌와 예리한 판단력은 하대치의 기민한 행동과 과감한 용기와 함께 그를 든든하게 받치는 기둥이었다. 하대치, 동학농민운동에 가담했다가 화전민이 된 집안에서 태어난 소작인 출신 빨치산, 일제강점기에 일본인 지주를 상대로 소작쟁의를 일으켰다가 징용에 끌려갔다 왔다. 소작회에서 만난 염상진의 사상과 됨됨이에 감화되어 빨치산이 되었다. 기민하고 용감하게 일을 처리하여 동료들의 신임을 받는다. 그 손에서 그의 출신 성분, 성장 과정이 적나라하게 드러났다. 안창민의 명석한 두뇌와 예리한 판단력은 하대치의 기민한 행동과 과감한 용기와 함께 그를 든든하게 받치는 기둥이었다. 그러니까 염상진, 안창민, 하대치. 가서 일해야겠습니다. 안창민은 옹색한 자리를 피하려는 듯 말했다. 그러시오, 안동무. 염상진은 소리 없는 한숨을 내쉬며 안창민의 손을 놓았다. 안창민을 당장은 그런 식으로 눌러놓았지만 언제까지나 그럴 수는 없는 노릇이었다. 현재로서는 자신도 사태 파악이 안 되고 있는 형편이라 대답할 말이 없었고 그렇다고 모른다는 말을 차마 할 수는 없었다. 안창민은 염상진의 사범학교 3년 후배이기도 했다. 형님, 저는 교단에 서겠습니다. 어머니의 고생을 끝내드려야지요. 형님한테 면목 없지만 어쩌겠습니까? 안창민은 졸업을 앞두고 염상진을 찾아와 이해를 구했다. 그때 염상진은 농사를 지으며 적색 농민운동과 독립운동을 하고 있었다. 같은 사회주의 이념을 신봉하면서도 두 사람의 선택은 달랐다. 염상진이 이념적으로 투철하고 안창민이 그렇지 못해서가 아니라 기질 차이였다.
안창민은 체구부터 가늘게 생긴 데다 마음마저 열했다. 안창민에게 홀로인 어머니가 소중하다면 염상진에게 아버지라는 존재도 그만 못하지 않았다. 그런데 염상진은 아들이 선생님이 되기만을 고대한 아버지의 간절한 소원을 부리치고 농부가 되었다. 그래, 사람이 어찌 다 하나 같을 수 있겠나. 자네는 선생님으로, 나는 농부로 최선을 다하세. 염상진은 안창민의 교단행을 흔쾌히 받아들였다. 해방이 된 뒤 염상진이 본격적으로 사회주의 운동을 하면서 한 차례 감옥살이를 하고 쫓겨다니는 순환을 겪는 동안에도 안창민은 국민학교 울타리 안에 안주해 있었다. 그렇다고 그가 코올리게를 훈장 노릇만 한 것은 아니었다. 그는 읍내 지하 조직을 움직이는 보이지 않는 손이었다. 그러다가 이번에 물 위로 불쑥 솟아오르게 된 것이다. 그의 느닷없는 변신은 학교 선생들을 까무리치게 할 만큼 큰 충격이었다. 붉은 완장을 찬 그 앞에서 선생들은 어쩔 줄 몰랐고 평소에 사회주의 사상을 비판적으로 말해온 몇몇 선생은 아주 사색이 되었다. 그러나 붉은 완장을 찼다고 그가 달라진 것은 없었다. 처형의 대청을 들지 않았고 주변의 누구도 다치게 하지 않았다. 하지만 결국 후퇴의 대열에 끼지 않을 수는 없었다. 안창민은 고업들의 대지주 안재윤의 하나뿐인 손자였다. 나간 거울로 대대로 뿌리를 내려온 안씨 문중은 그 빼때로나 재력으로나 넉넉히 큰 기침을 만했다. 안재윤은 덕망 있는 지수였지만 망나니 아들로 속을 썩이다가 세상을 떠났다. 그때 이미 그의 아들 안석규는 노름에 빠져 재산을 반 넘게 날린 상태였다. 안재훈이 죽자 안석규는 전답을 거의 다 팔아치우고는 자취를 감추었다. 그것으로 안재훈 집안은 겨우 넌 30여 마지기를 가진 소지주로 전락해버렸다. 정적을 감춘 안석규는 3년이 못되어 남원에서 객사했고 그때 안창민의 나이 13살이었다. 안창민의 어머니 신씨는 그 재산이 남아있는 것을 천행으로 여겼다. 굳은 일이라고는 해본 적이 없는 신씨는 그때부터 직접 논두렁에 나서게 되었다. 선수 농사를 짓지는 않았지만 몇 안 되는 자긴들을 동료했고 피를 뽑으려고 논에 들어가는가 하면 새떼를 쫓으려고 논두렁을 맴돌았다. 그런 신씨를 바라보며 자긴들은 농사에 성의를 다 바치지 않을 수 없었다. 신씨가 아들의 말에 따라 드러나지 않게 소장료를 낮춘 것은 안창민이 사범학교를 졸업한 직후였다. 결정적 시기라는 걸 무엇으로 확실히 알 수 있습니까? 안창민은 안경알을 빛내며 물었었다. 일시적인 기분에 따른 오판이 아니냐는 예리한 물음이었다. 염상진은 그 확실한 근거를 제시할 수 없었다. 그렇다고 어물거릴 수도 없었다. 날 믿으시오. 큰일에는 비밀이 따르게 마련이니까. 그 말은 거짓이었다. 그러나 염상진에게는 그만큼 확실한 믿음이 있었다. 그래서 안창민은 빨간 완장을 차고 사람들 앞에 나서게 되었다. 지난 4월 3일 제주도에서 혁명의 깃발을 올린 것은 그곳을 해방구로 하여 남조선 단독 정부 수립을 분쇄하고 아울러 남조선 전역에 해방을 이루려는 것이었다. 그런데 사정은 여의치 않았다. 미 제국주의자들이 제공하는 화력으로
무장한 군경이 계속 투입된 것이다. 활약의 열쇠와 사방이 바다로 막힌 악조건 속에서 전사들은 벌써 7개월째 투쟁하고 있었다. 이번에 혁명의 깃발을 올린 여수조든 14연대도 반란군을 진압하기 위해 제주도로 파견될 부대였다. 순막의 천장을 멍하니 올려다보고 있던 염상진은 휴 한숨을 쉬었다. 안창민을 노출시킨 게 후회로 되살아났다. 완전히 파괴되다시피 한 읍내 조직과 그에 따른 앞으로의 일이 난감했다. 읍내에는 이제 미온적인 세포 몇이 남아있을 뿐이었다. 안창민을 노출시키지 않았더라면 그보다 더 완벽한 거점은 없었을 것이다. 염상진은 자신이 살아온 지난 몇 년 세월이 예측할 수 없었듯 앞으로의 세월도 마찬가지라고 생각했다. 이놈아, 저 자식 생각해서 마음 고쳐먹고 선생질을 하란 말이다. 선생님이면 하늘이 별 딴 것이지 뭘 더 바라는겨? 아버지의 안타까운 마음을 모르는 게 아니었다. 종에서 선생으로 이 신분의 변화는 아버지에게 천지개벽이나 다를 바 없었다. 그것도 아버지의 피나는 노력으로 이룩한 것이매랴. 염상진의 아버지 염무칠이 지주 최신의 꼴모슴살이를 벗어나 읍내 쑥가게에 취직한 것이 16살 때였다. 염무칠의 아버지는 나간벌의 대지주 최신의 종이었다. 노비 제도가 폐지되면서 그는 자유의 몸이 되었지만 대부분의 종들이 그랬듯 독립할 수 없었다. 노비 문서만 불살랐을 뿐 땡전 한 입 없는 신세 어디로 옮겨 살 것이며 소작인들 어디서 구할 것인가. 종이 소작을 얻는 경우는 주인이 그동안의 정을 생각해서 농토를 마련해 주는 것이었다. 그런데 연무칠의 아버지는 불행하게도 그런 주인을 만나지 못했다. 연무칠의 아버지는 인심 사나운 주인에게 입 한번 뻥긋해보지 못하고 그대로 눌러앉아 문서 없는 종노릇을 계속할 수밖에 없었다. 날로 달라지는 세상이니까 농사만 짓고 살지 마라. 눈을 감기 전에 연무칠의 아버지가 한 말이었다. 연무칠이 쑥가게 배달원으로 취직한 것은 순전히 아버지 그 말을 쫓아서였다. 그 말을 쫓아서였다. 연무칠은 배달원 생활 6년 만에 숯 행상에 나섰다. 그가 팔 숯을 구하는 과정은 참으로 눈물겨웠다. 한 푼이라도 싸게 숯을 구하기 위해 생각해낸 방법이 숯가마에서 직접 물건을 떼는 것이었다. 연무칠은 오금제를 넘어 조계산 숯가마를 찾아갔다. 그러나 막상 가서 보니 아무한테나 숯을 파는 게 아니었다. 판매 조직이 있어 중간 유출을 철저하게 막았다. 연무칠은 빈지게로 돌아설 수 없어서 숯쟁이를 붙들고 애를 했다. 젊은 사람이 살아보겠다니 살짝 혀주는 소린디. 나는 불이나 때는 아무 힘도 없는 사람이고 저 아래 서남자 주지 스님을 찾아가 보더라고. 숯쟁이의 말을 듣고 그는 주지 스님을 찾아가 땅바닥에 엎드려 넙죽 큰절부터 올렸다. 그리고 온몸의 피가 말라붙는 마음으로 찾아온 까닭을 이야기했다. 이야기를 다 듣고 난 주지 스님은 엄한 얼굴로 연무칠을 바라보며 그렇다면 오늘만 달라는 것인가?
아니면 앞으로도 쭉 달라는 것인가? 하고 물었다. 살아갈 방도가 따로 없으니 주지 스님께서 길을 좀 틔워주십소서 하는구만요. 하면 매번 지게로 숯가마를 불겨 읍내까지 지어 나르겠다는 말인가? 주지 스님은 고개를 저었다. 길만 틔워주시면 그것이 어찌 못하겠는가요? 길만 틔워주십시오. 연무칠은 곧 장삼자락을 붙들 것처럼 몸이 달았다. 이것도 다 부처님의 인연이니 해보도록 하게나. 그 뒤로 연무칠은 한 번에 숫 3가마니씩을 쥐고 오금제 가파른 산길을 넘기 시작했다. 숫을 생산가에 받을 수 있어 이문이 컸다. 그러나 왕복 140리의 도보 운반으로는 목돈을 만지기 어려웠다. 그래도 연무칠은 지치지 않았다. 1년, 2년. 장가 들고 자식을 낳고 20년이 넘게 오금제를 넘나들었다. 20년 넘게 숫장사를 하면서 연무칠은 몇 차례 죽을 고비를 넘겼다. 오금제를 넘다가 눈길을 헛디뎌 계곡 눈구덩이에 처박히기 몇 번이고 폭설에 길을 잃어 얼어 죽을 뻔도 했고 길을 질러가려고 얼음판 위를 걷다가 얼음이 뿌지직 갈라지는 바람에 물귀신이 될 뻔도 했다. 그때 숯을 진 지게를 후딱 벗어 던졌으면 물에 빠지는 것은 면했을지 모른다. 그러나 그 숯값이 얼마며 그 먼 길을 얼마나 애쓰고 지고 왔는데 벗어 던진단 말인가. 물에 빠질 때 빠지고 죽을 때 죽더라도 그럴 수는 없는 일이었다. 그러다가 큰아들 상진이가 사범학교에 들어가면서 연무칠의 이름은 읍장이나 경찰서상 부럽지 않을 만큼 사람들 입에 오르내렸다. 큰아들 상진이가 자랑스러웠다면 작은아들 상구는 투통거리였다. 작은아들이 소학교를 졸업하면 옆구리에 끼고 장사를 가르칠 생각이었다. 그런데 미꾸라지처럼 쏙쏙 손 밖으로 빠져나가기만 할 뿐 영 말을 들어먹지 않았다. 작은아들이 그렇게 엇나간 게 다 자기 책임이라는 점을 연무칠은 알지 못했다. 유교 전통인 장자제일주의를 연무칠은 미련하도록 철저하게 지켰다. 두 아들이 어릴 때부터 모든 것이 장남 우선이었고 차남은 무시되었다. 둘이 다투어도 작은 아들이 쥐어박혔고 명절에 쑥떡 하나라도 큰아들이 더 먹었고 가뭄에 콩 나듯 닭을 잘 보면 똥집은 을에 장남차지였고 똥집이 맛있나? 생각만 해도 끔찍해. 그러면서도 자질구레한 심부름은 다 작은 아들에게 돌아갔다. 상구는 형 상진이가 그 쫄깃쫄깃한 닭똥집을 야금야금 먹는 것을 손가락을 물고 멍하니 바라보다가는 끝내 저 문딩이 새끼 팍 뒤져버렸으면 속이 시원하겠다. 속으로 욕을 퍼대고는 했다. 그러다 보니 형은 줄곧 1등을 하는데 동생의 성적은 말이 아니었다. 상구가 완전히 빗나간 것은 중학교에 갈 수 없게 된 다음부터였다. 그는 역전이나 차부를 얼쩡거리면서 왈패들과 어울렸고 집에 들어오지 않는 날이 생겼다. 이러다간 새끼 하나 부리겠다 싶어 연무칠은 작은 아들에게 메타작을 놓았다. 다시는 안 그러겠다는 다짐을 받고 풀어주었지만 소용이 없었다. 몇 차례도 매를 들었지만 그럴수록 나빠지기만 했다. 결국 연무칠은 작은 아들을 버린 자식으로 취급해버렸다. 그렇게 되자 큰아들에게 마음이 더 쏠렸다. 사범학교를 나와 떡하니 선생님이 되면
점점점. 상상만으로도 가슴이 벌떡거려 연무칠은 숨을 쉬기가 거북할 지경이었다. 연무칠은 큰아들이 사범학교를 졸업한 이듬해 세상을 떴다. 사람들은 두 아들이 불쌍한 염서방을 잡아먹었다고 입을 모았다. 큰아들은 사범학교를 나오고도 농사일을 시작했고 주먹패가 된 작은아들은 선창에서 일본 선원을 찔러 죽이고 도망친 사건이 터졌다. 이놈아, 네가 그리 못쓰게 편할 줄은 점점점. 연무칠이 큰아들의 손목을 틀어잡고 마지막으로 한 말이었다. 네가 아버지 가슴에 못을 친겨. 인제라도 안 늦었으니까 아버지 하늘 불어줄라면 선생질을 혀. 이 말 들었겠냐? 호산댁은 큰아들을 마구 흔들며 울부짖듯 했다. 하지만 염상진이 자식된 도리로 할 수 있는 일은 장가드는 것까지였다. 농사를 짓기로 결심했지만 염상진은 손바닥만 한 땅떼기도 없었다. 그때 그래 김범우의 아버지 김사용을 찾아갔다. 그는 일본 군국주의 정신을 주입하는 선생 노릇을 차마 할 수 없어 농사를 짓기로 했다는 말을 해나갔다. 김범우의 아버지 김상하용을 찾아갔다. 그는 일본 군국주의 정신을 주입하는 선생 노릇을 차마 할 수 없어 농사를 짓기로 했다는 말을 해나갔다. 김범우? 김범우, 지소이면서도 소작인들의 존경을 받는 김사용의 아들이자 독립운동을 위해 만주를 떠난 김범준의 동생. 공산주의자 염상진과 신분의 차이를 넘어 형 동생 사이로 지내기도 했으나 이념보다는 민족을 중요시하며 좌익과 우익 어느 쪽도 선택하지 않고 교육을 통해 사회 변화를 이끌고자 한다. 이념보다는 민족을 중요시하며 좌익과 우익 어느 쪽도 선택하지 않고 교육을 통해 사회 변화를 이끌고자 한다. 좋은 사람이네. 똑똑하네. 농사 지을 땅을 좀 빌려주십시오. 지금 농사를 짓고 있는 전답을 말하는 것이 아닙니다. 제가 그 땅을 얻으면 다른 소작인들이 피해를 보게 되니 개간을 해서 농사 지을 수 있는 땅을 빌려주시라는 겁니다. 염상진을 밀끄러미 바라보는 김사용의 눈길이 그지없이 따뜻했다. 자네가 교직에 나서지 않겠다는 그 뜻은 참으로 가상하네만 자네 춘부장 어른께서 자네가 선생이 될 날을 고대하시는 걸로 아는데 김사용은 염상진의 아버지를 최대 존칭으로 부르고 있었다. 자네 춘부장 어른께서? 물론 아버님은 서운해 하실 것입니다. 그러나 그건 어디까지나 개인의 입장이고 제가 선생이 되어 일본 정신을 가르치는 것은 친일이고 매국이 됩니다. 어허, 자네가 어느새 김사용은 놀라워하며 자리를 고쳐 앉았다. 작은 아들 범우와 절친하고 독립운동하는 장남 범준이를 흠모하는 기특한 소년으로만 알던 염상진이 어느새 반듯한 성인으로 성장해 있음이 더없이 흐뭇했다. 자네의 큰 결단 앞에 내 어찌 땅떼기 내놓기를 주저하겠는가. 개간할 수 있는 만큼 쓰도록 해 줌세. 큰아들이 만주벌판에서 하는 고생이 결코 헛되지 않다고 생각하며 김사용은 흔쾌히 말했다. 어르신 고맙습니다. 염상진은 깊게 고개를 숙였다. 왜래 내가 고마우네. 그래
땅을 빌렸으면 사용료는 어쩔 셈인가? 김사용이 어디 보자 하는 표정으로 염상진을 쓰다듬듯 바라보았다. 제가 어르신의 소작인이 되기는 싫습니다. 그러니 사용료 없이 일정 기간 동안 빌려 쓴 다음 반환하도록 하겠습니다. 돌려받으실 때는 박토가 옥토로변에 있을 것입니다. 염상진은 진지한 얼굴로 말했다. 허허허, 박토가 옥토로 변한다. 내가 남는 장사를 하게 생겼구만. 김사용은 눈가에 잔주름을 잔뜩 잡으며 환하게 웃었다. 가세, 땅을 보여줌세. 아니, 어르신, 땅 장만해 주시는 것만도 어찌 선수 그름까지 하시려고. 염상진은 당황한 나머지 말까지 더듬거렸다. 어쩌긴 말이 난 김에 쓸만한 땅을 골라보자는 게지. 김사용은 이미 두루마기에 긴 고름을 메고 있었다. 어르신, 머슴을 보내도 될 일을 어르신께서 직접 걸음하시면 제 사람 노릇이. 염상진은 몸둘 바를 모를 지경이었다. 자네는 다 받아놓은 밥상을 마다하고 시작하는 일인데 내 한 걸음이 뭐 그리 대단한가? 김사용 어른이 자신에게 쏟고 있는 애정이 얼마나 짙은지 염상진은 여실히 느꼈다. 심리가 넘는 길을 김사용 어른은 묵묵히 걸었다. 염상진은 두어 발짝 뒤쳐져 그러며 김범준의 모습을 떠올렸다. 털모자에 털외투를 입고 매서운 눈초리로 이쪽을 쏘아보던 사람. 사진으로 본 김범준의 모습은 염상진의 가슴속에 늘 숨쉬며 살아있었다. 염상진이 소학교 졸업반이던 한겨울, 순사들이 눈을 희번덕이며 동네마다 들쑤시고 다니는 소란이 벌어졌다. 독립운동을 하는 김범준이 나타났다는 것이었다. 김사용은 경찰서로 붙들려갔고 김씨문중 사람들이 떼지어 경찰서로 몰려갔다. 이틀, 사흘이 지나도 김범준의 흔적은 보이지 않았다. 그러는 동안 김씨문중 사람들은 김사용의 몸에 손만 대면 끝장을 보겠다며 경찰서를 에워싸고 서슬이 시풀했다. 염상진은 작은 가슴을 두근거리며 경찰서 주변을 맴돌기도 하고 풀 죽은 버물을 찾아가기도 했다. 우리 범준이 성님은 지리산 호랭이처럼 날래고 사나운 게 벌써 지리산 천왕봉 넘고 금강산 지나 백두산까지 갔을 것이다. 나흘째 된 날 범우가 힘을 꽁꽁 쓰며 한 말이었다. 범우의 눈에는 눈물이 크렁거려 있었다. 그 눈물을 보자 상진이도 그만 목임이었다. 너그 성님은 벌써 백두산 넘어 만주까지 갔을겨. 하면 독립군인디? 상진이는 그분이 무사하기를 비는 마음으로 힘주어 말했다. 근데 니는 너그 성님을 만나봤냐? 상진이는 속삭이듯 물었다. 아니요. 아침에 일어나 본게 엄니가 운티가 나고. 범우는 목이 메는지 고개를 떨고 왔다. 상진이가 두 학년 아래인 범우와 가까이 지내게 된 것은 김범준 때문이었다. 독립운동을 하는 형을 가진 범우와 가까이 지내는 것만으로도 영광스러웠다. 그런데 먼 만주에 있는 줄 알았던 그 사람이 바람처럼 나타났다가 사라진 것이다. 상진은 그분이 무사하기를 밤마다 얼마나 간절하게 빌었는지 모른다. 김사용은 결국 풀려났고 염상진은 목청껏 소리치며 달리고 싶을 만큼 기뻤다. 얼마 뒤 설날 아침에 세배를 하러 갔다.
세배를 마친 상진이가 무릎을 꿇고 앉자 인자한 웃음을 머금은 김시영이 적기 주머니에서 세뱃돈을 꺼냈다. 우리 상진이 금년에도 건강하고 공부 잘해야 쓴다. 저 돈보다도 한 가지 소원이 있는데요. 상진은 빨갛게 달아오른 얼굴을 들지 못한 채 말했다. 김사용의 의외라는 표정으로 그래 상진이 소원이 뭘꼬? 하고 물었다. 저 범준이 성님 아니. 상진이는 소스라치며 손바닥으로 입을 막았다. 아무리 친구 범우의 형님이지만 자기도 범준이 성님이라 불러서는 안 될 것 같은 두려움 때문이었다. 김사용은 어린 것의 그런 마음을 읽고는 암시랑 않다. 니는 범우 친구니께 니한테도 성님이다. 그래 범준이 성님이 하고 다음 말을 재촉했다. 사진으로라도 얼굴을 한번 보는 것이 소원인데요. 의외의 말이었다. 어린 것은 이제 고개를 똑바로 들어 김사용을 마주보고 있었다. 여돈 먼저 챙겨 넣거라. 소원 풀어줄 테니. 코어리가 매콤해지는 걸 느끼며 김사용은 자리에서 일어나 안방으로 건너갔다. 그때까지 눈을 말똥거리며 조용히 앉아있던 범우가 입을 열었다. 성, 왜 아버지한테 그런 소리 먼저 하는겨? 그 퉁명스러운 목소리에는 자기에게 먼저 말하지 않았다는 불만이 서려 있었다. 네가 결정할 일이 아닌께로. 상진이는 당연하다는 투로 대꾸했다. 치, 성은 언제고 지 맘대로요. 범우는 벌멘 소리를 냈다. 그때 김사영이 사진을 가지고 들어왔다. 여기 있다. 어여 먹어라. 김사영이 사진을 내밀었고 사진을 본 상진이는 흡 숨길이 멎었다. 사진 속의 매서운 눈초리가 그를 압도해왔던 것이다. 경사가 지긴 했어도 밭을 읽을 순 있을 것이니 마음에 드는 쪽으로 개간해서 쓰도록 하게. 김사영은 밭 위쪽의 산등성리를 손가락 끝으로 가리켰다.